เมนูข้าวหมดหม้อ พ่อแม่พี่น้อง มาเด้อ มาเข้าครัวนำกัน มื้อนี้ก็ได้ มื้อนี้ก็จิมาทอดเนื้อหมูติดมัน แต่ว่าน้ำมันหั้นมันบ่มีเด้ ข้อยก็เลยแบบว่าใส่น้ำมันงา ดีแต่ว่าน้ำมันงาข้อยมี คันซั้นก็ โอ้ คือจิว่าหั้นล่ะเนาะ ก็คือจิแบบว่า ก็คือจิแบบค่อนข้างจะแบบว่าลำบากหน่อยนึง แต่ว่าก็บ่เป็นหยังเด้ เพราะว่าหยัง เนื้อหมูติดมันนี่มันก็ค่อนข้างจะมีน้ำมันแด่แล้วว่าซั้นซะ แล้วก็เอามาใส่น้ำมันกับน้ำมันงานี่นะ มาทอดใส่น้ำมันงานี่ก็ค่อนข้างจะหอมแล้วก็จะแซ่บ แล้วอีกอย่างเนาะพี่น้อง เนื้อหมูติดมันนี่ก็เหลือตั้งแต่มื้อสวยนี่ เพราะว่าหยัง มื้อสวยนี่ข้อยเสียบไม้ แต่ว่าอัน มันยังเหลือไว้ เพราะว่าหยัง อันค้านเสียบพี่น้อง เสียบไปเสียบมาแล้วก็ค้านเสียบเอาซื่อๆ คิดไปคิดมา เออ ก็บ่เป็นหยังดอก จิมาทอดกินกับข้าวสวยฮ้อนๆ แล้วก็จิมากินกับแบบว่าอัน น้ำพริกแมงดากาแม่ประนอมหั้นนะ หรือว่าแจ่วแมงดาว่าซั้นซะ ที่ว่าข้อยสั่งมาพี่น้อง กระปุกนั่นก็ตกอยู่ประมาณ 200 กว่าบาท ก็ถือว่าบ่ได้แพงปานใดเด้ ก็เกือบ 300 นี่แหละว่าซั้นซะ ก็ถือว่าโอเคเนาะพี่น้อง ข้อยก็จิมาอันผัด หรือว่าทอดเนื้อหมูติดมันนี่แล้ว แล้วก็จิหุงข้าว จิหุงข้าวแล้วก็บ่มีหยังหลายเด้ หุงข้าวแล้วก็จิกินกับอันน้ำพริกหรือว่าแจ่วหั้นล่ะเนาะ แต่ว่าก็จิกินกับลูกชายสองคน แต่ว่าลูกชายนี่ก็ทอดจั่งซี้แล้ว แล้วก็จิเอาใส่ขนมปังให้นาง เพราะว่านางนี่ อันก็คือจิบ่กินข้าวดอก เพราะว่าเมื่อคืนแด่ก็บ่อยากให้นางกิน ถามว่านางกินบ่ หั้นเอาให้กินหั้นก็กินเนาะ ถ้าหากว่าให้กินก็คือกิน แต่ว่าข้อยก็แบบว่าบ่อยากให้กินนะพี่น้อง เพราะว่าช่วงนี้ก็นางอ้วนแท้ อ้วนว่าจ้ำม่ำเลย ลูกชายข้อยก็ได้ก็กินข้าวแซ่บนอนหลับ นอนนี่ก็พี่น้อง 8-90 ชั่วโมงก็นอนได้ว่าซั้นซะ ถือว่าเป็นคนที่แบบว่าค่อนข้างกินข้าวแซ่บนอนหลับดี ก็คือว่าหั้นแหละเนาะพี่น้อง อันการเจริญเติบโตของเด็กน้อยในวัยนี้ว่าซั้นซะ กำลังกินกำลังนอนคือเฮาหั้นแหละเนาะ เพราะว่าการเติบโตของเด็กน้อยหั้นนะ มันกำลังเติบโต กำลังยืดร่าง กำลังแบบว่าขยายโตว่าซั้นซะเนาะ เพราะฉะนั้นแล้วก็กินเห็นหยังก็อยาก กินข้าวนี่ก็แซ่บแซ่บ ลูกข้อยหั้นนะ เพราะฉะนั้นแล้วอย่าให้เห็นแบบว่าเป็นข้าวสวยข้าวเจ้าเด้อ มักขนาด แต่ว่าข้าวสวยหรือว่าข้าวเจ้านี่บ่ปานใด แต่ว่าอย่าให้เห็นแบบว่าข้าวเหนียวเด้ ถ้าหากว่าเห็นข้าวเหนียวนี่ เห็นยามใดนี่ก็จกกิน จกกินพี่น้อง จกกินแบบบ่ได้หย่ำ จกกินจนแบบว่าต้องไปหาหมอ เพราะว่าหยัง บ่ขับถ่าย ถ้าหากว่ากินข้าวเหนียวมื้อใดนี่ก็ค่อนข้างจะลำบากหน่อยนึงเด้ เพราะว่าหยัง กินแล้วบ่หย่ำนะพี่น้อง แล้วก็ระบบขับถ่ายมันก็ค่อนข้างจะขับถ่ายยากว่าซั้นซะ เพราะว่าหยัง อันคือเฮากินหั้นแหละเนาะ กินแล้วก็บ่หย่ำ กินแล้วก็ประมาณว่ากินเข้าไปแล้วพอมันละลายแล้วก็กลืนจั่งซี้นะ เพราะว่าลูกชายข้อยนี่มีระบบแบบว่าทางเดินอาหารบ่ค่อยดีเด้ เพราะว่าถ้าหากว่ากินข้าวเหนียวไปมื้อใดนี่ โอ้ย ลำบากโลด มาเด้อ มากินนำกันแล้วๆ